Chwngpherangni palao kaui samung khlaina thangthani thwikha khoroksa sebuk, mung Raju Debnath. Patimungno twiwi saimanjakha Udaipurni Dudh Pushkini amchaini Raju Debnath. Chwngpherangni palao samung khaina thangmani Udaipurni Gorchi Toilani amchaio. Palao kasawi samung khaima jorao achomsano HT line nangwi hao kwlai rwo bo. Aphuruno dodoro Udaipurni fire service no koktwma rohorjak. Hor bwtharnai birindiyarok bono Gomati Hangkor sakham nogo twlanglaio. Aro twlangjak hwnkhaino doctor bono kwthwi saklai rwo. দুর্যোগ ওই ধরতে গেলে দুর্যোগের কাজে গেছিলাম। আজকে 3 দিন ধরে করতেছি। ওই আমরা একটা টিউবওয়েলের কাজ কইরাম, করতে যে একটা গুটি চেঞ্জ কইরাম আর কি, একটা গুটি থাক। এই আমরা নিচে দিয়ে গর্ত করার পর একটু করছি, করানোর পরে রেফারির কাছে টিফিন টাফিন খাইছি, খাইছি, রেফারির কাছে সিঁড়ি লাগাই দিতে। এই সিঁড়িটা লাগাইছি, লাগানোর পরে কি মানে তারটি চারটা তার কাটা হয়েছে আর দুইটা তার রয়েছে, দুই সাইডে দুইটা তার রয়েছে। ওই তারটা কাটানো, এই সাইডের একটা তার কাটানোর পরে উল্টা দিকে আছে না, তারপরে হয়েছে। কয়জন আহত? একলাই আছে লোক। আচ্ছা, কিসের কাজ করতে গেছিলেন আপনারা? এটা কি আপনারা ইলেকট্রিক দপ্তরের আন্ডারের থেকে নাকি? এটা সরকারি কাজ। আচ্ছা, এটা কোন জায়গায় ঘটনাটা হয়েছে? এটা হচ্ছে তৈনামি। আচ্ছা, ওনার বাড়ি কোন জায়গায়? ওনার বাড়ি দুধ। নাম ওনার? রাজু দেবনাথ। ছিল? ঘটনা হয়েছে, হ্যাঁ, শিবিরে, নানু ওদিকে বা শিবিরে থাকে, বাড়ি ঘরে জল। তো বাড়ি ভাত টাত খাইছে, খাইয়া বাড়িত গেছে, বাড়ির থেকে বাড়ি ঘর দুয়ার দেখে আসার সময় এলটি লাইন তো কাটা, মাইকিং করে দিছে, এসটি লাইনের মধ্যে সর দিয়ে দিছে, ওই সর এসটি লাইন লাগিয়ে গেছে গা। এসটি লাইনও লাগিয়া, এসটি লাইনও লাগিয়ে সেটা, মনে করে বাসও লাগিয়া নিচে পড়ে গেছে গা, ওই জায়গাতে নাই। আচ্ছা, এটা কোন জায়গাতে ঘটনাটা? এটা হইছে আপনার ওয়েস্ট খিলপাড়া। আচ্ছা, কয়জনের এটা হয়েছে? দুইজন আছিল সাথে, একজন মারা গেছে, আরেকজন এখন চিকিৎসাধীন অবস্থায় আছে। আচ্ছা। যিনি মারা গেছে, ওনার নাম? ওনার নাম মুফাজ্জল হোসেন। মুফাজ্জল, আর বাবা ময়নাল হোসেন। যিনি অসুস্থ চিকিৎসাধীন আছেন, তার নাম হইছে আরিফ হোসেন, বাবা ইদ্রিস মিয়া। ঘটনাটা? ওই তো বাড়ি যাইতে গিয়া, সুখসাগর গলা দিয়ে বাড়ি যাইতে গিয়া শিবিরের থেকে তখন এই ইলেকট্রিক শর্টের মধ্যে, এই কারেন্টের মধ্যে, এই তো বাস শর্ট খাইয়া মারা গেছে। আচ্ছা। এটা কোন সময় ঘটনাটা? এটা 3টা 40 আনুমানিক। তার নাম কি? তার নামটা তো বলতে পারি না। এমনি নাম কালা মিয়া ডাকে। এমনি কালা মিয়া, কালা মিয়া ডাকে। আচ্ছা। তার বাড়ি কি এদিকেই? হগির বাড়ি, হগির বাড়ি। হগির বাড়ি, হগির বাড়ি। দুপুরে ভাত খাইয়া বাড়িতে যাইতে লইছে। এর ভিতরে এই এসটি লাইন লগে ইয়া লাগিয়ে গেছে গিয়া, বাঁশ লাগিয়ে গেছে, বাঁশ লাগিয়ে পড়ে গেছে, এই হয়ে গেছে। আচ্ছা। ও, নৌকার মধ্যে থেকে বাঁশটা লাগছে আর এরকম হইছে। আচ্ছা, কোন সময় হইছে ঘটনাটা? 3টা, 3টা 40। 3:30টার মধ্যে। আচ্ছা, 3টা থেকে 3:30টার মধ্যে। আচ্ছা, এটা কোন জায়গা এটা? এটা নানা দিঘিরপাড়, দিঘিরপাড়া, নানা দিঘিরপাড়। হগির বাড়ি, হগির বাড়ি তো। Agartala Dolio soi soi Tiprasa chamung manthokma canteen eba hotel naituk tongo haida ta wanadi. Belai kheno sap sutra khlaiwi songjak Tiprasa chamung kothok manthogo tabuk. Gudok, chakhwi, mosdeng, berma bwtwi, wahan, tohan, amui, dal, labra, joto rang kisa baino kothok Tiprasa mui chawi manai Tiprasa canteen o. Je rok pure veg, risun piyaj chaya, borokni bagwibo tongo niramis mui, fried rice, sahi paneer, potol pusto, kochu sak, misti chutney, kacha kolar dalna, dukar dalna, mix veg, alur dim, berma kwrwi gudok, oborok bebakno pure veg KMR Tiffin House o manthogo. Haikhe lerida tongsidi, kwrwngdi, phaidi, chamung kothok chaphaidi. Nikuma, Agartala Melar Math, Kumari Modoti Rupasri Tribal Rest House. Kokduk 7994163079. Tei kisa kokduk number 8132828649.